সিলেটো খুন অওয়া হউর বেটির জামাইরে অ্যারেস্ট করছে পুলিশে, আর র‍্যাবে ই ঘটনায় অ্যারেস্ট করছে আরক বেটিরে। র‍্যাবে দাবি করছে, জামাইর টেকা ফিরত না দেওয়ায় একই বাসাত থাকা আরক বেটিয়ে জানে মারছে এক হুরুত্তার মা আফিয়া বেগমরে। র‍্যাবের আতো অ্যারেস্ট অওয়া মাজেদা খাতুন মুন্নি হবিগঞ্জ জেলার বানিয়াচং উপজেলার সারংপুর গাঁওর আব্দুল গনির ফুড়ি। বুধবার হেশ রাইত তাইরে বাড়ি থাকি অ্যারেস্ট করা অয়। সংবাদ সম্মেলন করিয়া র‍্যাবে কইছে, অ্যারেস্টর বাদে মাজেদা খাতুন মুন্নিরে জিগা-ফুছার করা অইছে। আফিয়া বেগমর লগে একই বাসাত সাবলেট থাকতো তাই। আফিয়ার গেছে তাই টেকা পয়সা জমাইতো। এক সময় মুন্নিয়ে জমাইল টেকা খুঁজলে আফিয়ায় দিতো না কইছে। গেছে 21 তারিখ রাইত অতা লইয়া আফিয়া আর মুন্নির মাঝে খেঁচা দরবার অইছে। এক সময় উন্দাল থাকি ফুতাইল আনিয়া আফিয়ার কল্লা লাগা লাগা দুই বাড়ি মারছে মুন্নিয়ে। বাড়ি খাইয়া আফিয়া বেচেত অইগেছে। খুব বিয়ানে মুন্নি একটা রিক্সা ডাকিয়া জিনিসপত্র লইয়া বাসা থাকি ভাগছে। যাওয়ার সময় বাইরে থাকি দরজাত তালা মারিয়া গেছে। ঘটনার দিন 20শে আগস্ট 2022 তারিখ আনুমানিক রাত 22 ঘটিকায় ভিকটিম এবং আসামি মাজেদার মধ্যে পাওনা টাকা নিয়ে ঝগড়া হয়। 21শে আগস্ট 2022 তারিখ দিবাগত রাত আনুমানিক 1200 ঘটিকায় অকস্মাৎ মাজেদা বেগম রান্নাঘর থেকে শিলপাটার শিল নিয়ে ভিকটিমের মাথার বাম পাশে পরপর দুইটি সজোরে আঘাত করে। আঘাতের ফলে তৎক্ষণাৎ ভিকটিম বিছানায় লুটিয়ে পড়ে। পরে ভোর আনুমানিক 6 ঘটিকায়, যেটা আমরা অলরেডি সিসিটিভি ফুটেজে দেখতে পাই, পরে ভোর আনুমানিক 6 ঘটিকায় সে বাসা থেকে বের হয়ে রিক্সা ভাড়া করে নিয়ে আসে এবং বাসার দরজা বাহির থেকে তালা মেরে মাজেদার মালামাল ও ভিকটিমের মোবাইল ফোন নিয়ে হবিগঞ্জ বানিয়াচং থানায় তার নিজ বাড়িতে পালিয়ে যায়। ইবায়দি বুধবার রাইত 9টার সময় দক্ষিণ সুরমার বড়ইকান্দি এলাকা থাকি আফিয়ার জামাইরে অ্যারেস্ট করছে পুলিশে। ইসমাইল নিয়াজ খান নামর ই বেটা বড়ইকান্দি এলাকার ইসমত খানর ফুয়া। শাহপরান থানার ওসি সৈয়দ আনিসুর রহমানে আফিয়ার মা বাদী অইয়া মারার মামলা করছইন। পুলিশে আফিয়ার জামাই ইসমাইল নিয়াজ খানরে অ্যারেস্ট করছে। ই বেটা উমানো আছিল হুনা গেলেও আসলে ইলান কুন্তা নায়। আফিয়ার লগে তার যে বিয়া অইছিল, ইকটারও কুনু কাবিন নাই। মাওলানা ডাকিয়া তারার বিয়া পড়ানি অইছে। নিয়াজ খানরে অখন জিগা-ফুছার করা অর। গেছে মঙ্গলবার রাইত 11:30টার সময় সিলেট টাউনর বালুচর এলাকাত তালা দেওয়া বাসা থাকি আফিয়া বেগম নামর ই বেটির পচা লাশ উদ্ধার করা অয়। ই সময় বাসার ভিতরে থাকি আফিয়া বেগমর 2 বছর বয়সী এক বাইচ্চা ফুড়িরে উদ্ধার করিয়া নিয়া হাসপাতালো ভর্তি করা অইছে। আফিয়া বেগম সিলেটর গোয়াইনঘাট উপজেলার জাঙ্গাইল তোয়াকুল গাঁওর আজির উদ্দিনর ফুড়ি। আফিয়ার পরিবারর মাইনষে কইছইন, আফিয়ার জামাই নিয়াজ খান উমান থাকতো। গেছে কয়দিন আগে হে দেশো আইছে। আফিয়ার দেওয়া মামলায় হে কয়দিন 14 শিকর ভিতরে আছিল। 8 দিন আগে বেইল লইয়া বারাইছে। এর বাদ থাকি নিয়াজর পাত্তা মিলের না। বউর মার্ডারর ঘটনা হুনিয়াও তাইন আইছইন না। ই ঘটনায় বুধবার আফিয়ার মা কুটিনা বেগম বাদী অইয়া মারার মামলা করছইন। অউ মামলায় নিয়াজ খানরে অ্যারেস্ট করা অইছে।